네, 이제 좀 장작을 좀 해주겠습니다. 알리에서 보고 샀지만 기능은 똑같지만 전혀 다른 물건이 온 장작 쪼개기. 장갑을 갖고 왔어야 되는데. 오케이. 어우, 잘 쪼개지네. 이게 편견을 버려야 돼. 역시 이거는 뭐 나름 저렴한 거 샀긴 했는데. 잘 산다. 저번 영상과 너무 괴리감이 있나요? 장작을 쪼개는 제가 이제 10년 차 믿으시겠죠? 너무 허당적인 모습만 보였었어 내가. 맞다, 이런 망치 이거 쓰시는 분 중에 잡는 법 아시죠? 이렇게 해서 이렇게 하는 거. 그러면 탁 할 때 소나기 힘이 조금 빠져도 이게 푹 날아가지 않게 이렇게 해주는 거. 내가 원래 그런 사람이 아닌데 실수를 했네요. 그때